뜨거운 물에 녹여주세요. 식초 반컵을 넣어주세요. 우엉을 끓는 물에 우엉을 5분 정도 3분에서 5분 정도 데쳐주면 찬물에 던져주세요. 끓는 물에 소금 1스푼과 식초를 조금 넣고 3분에서 5분 데쳐준 우엉을 찬물에서 두 번 헹궈주세요. 우엉조림 조림장입니다. 다시마 우린물, 여기다는 마늘즙, 야채기름을 반 스푼 넣고 데친 우엉을 박스에서 휘저어주세요. 2~3분 볶아준 우엉에 조림장을 부어주세요. 중불에서 조림장을 졸여주세요. 조림장이 다 졸여졌으면 참기름을 반 스푼 넣고 5초 정도 덜 익는 깨를 넣어주세요.